ও বিল্ডার, ইদর বেড়ানিত আইও, বিল্ডারি কাজ নি। মাটির পিঞ্জিরা মাঝে। So, इसका 4, 4, 10 pound. আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা খবর, ভালা আছইন নি? আমি হামিদা ফ্রম হামিদা সুয়েনা ভ্লগস। আমার লগে আছইন আমার হাজব্যান্ড আনোয়ার বন্ধু ভ্লগস। হে হে, আসসালামু আলাইকুম এভরিওয়ান এন্ড বিসমিল্লাহির রহমানির রহিম। We're going. তো বিসমিল্লাহ কইরা গাড়ি স্টার্ট দিছইন, একটু জোকও করলা। আমরা এখন রাতকে 12:30 অই গেছে। আমরা রওনা দিছি, আমরা ঘর থাকি বার্মিংহাম যাইরাম ঈদর হলিডেত, ঘুরানিত, ফাঁকানিত। তো চলউক্কা আমরার লগে বার্মিংহাম, রাতকে 12:30 যায়। আর not exactly 12:30, it's 12:49 to be precise. Sorry, 12:49 অই গেছে। বাট এখন আমরা পথ দিলাইছি, গাড়িত উঠি গেছি আর কি। গিয়া পেট্রোল ভরমু, তারপরে আমরা রওনা দিমু। তো দোয়া করবা সকলে যে ওই জার্নিটা সুন্দর হয়, সাকসেসফুল হয়, কোনো প্রবলেম অইতো না। বাচ্চাইন্তরে লইয়া রওনা দিলাম, আর আমার বইনেও বারছে ইকানো। তো চলউক্কা আমরা যাই, আর মিস্টারে লেট করছইন কিন্তু আরো 10 minute. And my lovely coffee. I had to make my coffee. ওকে, দেন এখন আমরা রওনা দিলাই। Let's go. তো এই তো বিসমিল্লাহ কইরা রওনা দিলাইলাম। আর আমরা সব সময় আসলে একটু আমার হাজব্যান্ডর শনিবারে রাতকে কাজ পড়ে, লেটে রওনা দেই, তো বেশি লেট অই যায় যাইতে যাইতে। আর এদিকে আমার আফুও বারছাইন, পরর দিন খালি আমরা সানডে দিনখান নাকি কিতা করি থাকি, আর আবার লেটে আবার আইওই, পরর দিন মানডে অই যায়, তো স্কুলও খোলা থাকে। আর আমার হাজব্যান্ডে কিন্তু সব সময় একটু জোক করইন, কেউ আবার মাইন্ড করবা না। আর এই তো ড্রাইভ করতে করতে আমার আফুর রাস্তাত আইলাম বার্মিংহাম, আসার পরে দেখা যায় যে পার্কিং নাই, পরে অন্য রাস্তাত নিয়া পার্ক করা লাগছে। তো রাতকে 2:30 আইয়া পৌঁছিছি আমার আফুর ঘরো। এখন সকালে ঘুম থাকি উঠলাম, উঠা নাস্তা উস্তা কইরা আবারও 1 o'clock বার অইছি, যাইমু কভেন্ট্রি রোড। আমি একটা আবায়া আনছিলাম ঈদো, তো আনছিলাম একটা পার্টি যাওয়ার লাগি আর কি। এই আবায়াটা একটু যে বানাইছে যে একটু প্রবলেম আছিল লাইনিংর মাঝে, ফিনতাম আর পারছি না। তো এখন আমি আবারও নটিংহাম থাকি আইছি ওটা ফিরত দেওয়ার লাগি। তো পয়লা আমি তারারে ফোন করছি, ফোন করিয়া তো ওখানে নাকি যাইমু গিয়া এক্সচেঞ্জ কইরা লই আইমু। তো কইতে আমি এক্সচেঞ্জ কইরা আনিলাইমু। যদি একটু কম দামি থাকতো তে আমি নিজে নিজে লাইনিংরে খুলিয়া আবার সেলাই করিলাম, মানে অত দূর থাকি আইলাম না অনে। তো এখন আমি বার অই গেছি, আমার আফুর বারছাইরাম। আমরা যাইমু কভেন্ট্রি রোড, আলমানারো গিয়া একটু শপিং করমু, দেখাইমু আপনারারে। আমরা কভেন্ট্রি রোড নিয়ারলি কান্দাত আইছি, বেশি দূরই নাই। আর আমার মিস্টারে তো এত কাজিং কররা। Yeah? Wrong, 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 wrong. ও, একটা মুখা যাইবা, সুজা। কোনটা? সুজা যাও, সুজা, সুজা। Yeah? ও গুমুকানি। ওই শুক্রবার ড্রেস করতে আসলাম। কভেন্ট্রি রোড, তাজা সুপারমার্কেট ফালাইয়া যাইরাম। ওই সব। Go straight. গুনি। সুজা যাও, ইতা এই বাইদি নাই। সামনে। হাট বাজার, রয়্যাল, আমবালা, মিষ্টি দেশ, মাছ বাজার, সবতা ফালাইয়া যাইরাম। সুজানি। তো এই তো আমরা আলমানারো আইছি কভেন্ট্রি রোড। এখন যাইরাম। তারা ডিসপ্লে জিনিসও দেখা যায় আছে। এগুলো তো সুন্দর। এটা নেফা? হ্যাঁ? তো এই তো শপর ভিতরে আসলাম, আসার পরে দেখলাম কিছু জিনিস, আমার তো দেখিয়া আমি একবারে অবাক, আমি স্ট্রেঞ্জ অই গেছি। এত এত জিনিস দেখিয়া কুনটা লইমু কুনটা না, পরে তো আমি কুনটাই লইতাম পারছি না, কারণ আমি ভিডিও কররাম, আপনারারেও দেখাইতাম, এদিকে আমার মাথার মাঝে যে আমার এত দাম দিয়া একটা কিতা লইছি, আবায়া লইছি, পরে যদি একটা এক্সচেঞ্জ করা যায় না, কি আমারে তারা এক্সচেঞ্জ করবার দেয় না, এটা লইয়াও হেডেক। আর এগুলা দেখিয়া তো আমি আসলে সত্যিকারেরই অবাক অই গেছি, এত সুন্দর সুন্দর জিনিস যে কুনটা লইতাম কুনটা না। আর এই যে ফ্রেম, মাশাআল্লাহ, এত সুন্দর, এত সুন্দর, দাম যেলান সুন্দর, জিনিসটাও ওই রকমর সুন্দর। এই তো দেখরা, খুবই সুন্দর। মাশাআল্লাহ, এত বড় বড় ফ্রেম, যদি কেউর বড় ঘর থাকে, বড় সিটিং রুম থাকে, ও করিডোর থাকে, এরপরে পাসেজ থাকে, এগুলার মাঝে এই ফ্রেমগুলা নিয়া রাখলে, ওয়াও, মাশাআল্লাহ, খুবই সুন্দর। আর ওই যে দুইটা ডিসপ্লে দেখরা, মরক্কন স্টাইলর, আমার কাছে খুব ভালা লাগছে। তো এগুলা যদি চাইন আপনারা, আলমানারও যাইতা পারবা, কোভেন্ট্রি রোড। আর এগুলোই আমার কাছে, ইয়েস, মোটামুটি ভালা লাগছে, কারণ বেশি শাইন এগুলা। আর এই তো এখন আমি আপনারার সাথে কিছু আবায়া দেখাইরাম। এই আবায়াগুলা রোজার লাস্টর 2 উইকসর সময় আমি গেছলাম, ঈদর 2 উইকস আগে গেছলাম, তখন আমি দেখছি সেম, এখনও সেম রইছে, নতুন কুনু কালেকশন আইছে না। তারারে আমি জিকাইছলাম, তো কইরা next month maybe আইবো, কুরবানি ঈদর আগে আবারও আইবো আর কি। তো ওগুলা ডিসপ্লে আছে, আমি দেখাইলাম। তো বইনাইন্তে কইলা, "কুনু প্রবলেম নাই, ভিডিও করতা পারবা আপনে।" তো কিছু কিছু দেখাইছি, তারপরেও মানুষ বেশি, আর যে দূরই থাকি দেখাইতাম, কুনু সুযোগ পাইছি না, কারণ ওই যে করে দিয়া শেলফ অকল তারার আরও জিনিস, তো দূরই গেলেই অন্য শেলফে আমারে কাভার করিলায়, তো বালা ঠিকে ফোকাস করাইতাম পারছি না। যেগুলোই পারছি, যেখানেও আমার সম্ভব অইছে, সেগুলোই পারছি আপনারার সাথে শেয়ার করতাম। আর এই তো সুন্দর সুন্দর আবায়া আছে, দাম যেলান, কোয়ালিটি ওলান, তারার কামও ওলান। আসলে একটু দাম অই যায়, যেনে স্টল থাকি ও ছোট ছোট শপ থাকি। তারপরে আলহামদুলিল্লাহ খুবই সুন্দর, মাশাআল্লাহ, দেখতে আমার কাছে খুবই ভালা লাগছে। আলহামদুলিল্লাহ আমি শপিং করতাম পারছি। আর এই তো দেখিলাউকা, যদি ভালা লাগে অবশ্যই যাইবা আলমানারও, গিয়া শপিং কইরা আইবা। তো নেক্সট আর কুনু ভিডিওতে দেখাইমু ইনশাল্লাহ আমি কোন আবায়াটা লইছি। আমার কাছে ভালা লাগছে, এর কারণে আমি লইছি। একটা ছোটো মোটো একটা পার্টিত যাওয়ার লাগি, দেখা যাউক, আল্লায় বাঁচাইলে এই পার্টিত যাইমু ইনশাল্লাহ, আর আপনারার সাথে শেয়ার করমু। আর এগুলো আমার কাছে ভালা লাগছে, এগুলো 35 থাকি ধরিয়া একদম 150 পর্যন্ত এখানোর মাঝে আছে আবায়া। তো কোয়ালিটি আমার কাছে বেশি ভালা, ডিজাইন থাকি কোয়ালিটি এই শপো বেশি ভালা আমার কাছে লাগছিল। এরপরে অন্য পাশে আছে তারার হিজাব পিন, এরপরে জুয়েলারি কিছু কিছু আছে, আতর এগুলা কিছু কিছু আছে। বাট আতরর বেশ সুবিধা আমার কাছে লাগছে না, কারণ একটু কম। অন্য শপো আরও সুন্দর সুন্দর আতরগুলা আছে। আর এই আতর আর কি আমার কাছে অত বেশ ভালা লাগছে না। যদি চাইন যাইতা পারবা গিয়া, আতরও দেখিয়া আনতা পারবা। আর কিছু কিছু আমি তুলছি, আপনারার সাথে শেয়ার করলাম। তো আলমানার থাকি বারইয়া একদম অপোজিট সাইড, একদম ফেস করলে স্ট্রেট চাইলেই আপনারা অপোজিট সাইড একটা প্লাজা পাইবা, ভিতরে ছোটো মোটো প্লাজার লাখানি। তো এখানে একটা সোমালিয়ান বইনর এই বুরকার শপ, আবায়া, হিজাব, এরপরে আতর, স্কার্ফ সবতাই আছে। তো এখানে কিছু সেল আছে, 25 পাউন্ড করিয়া, 35, 45, 50 পর্যন্ত আছে, দামিও আছে, 100 পাউন্ড পর্যন্ত আছে। তো এগুলা গিয়া আপনারা চাইলে দেখতা পারবা। তো বেটিয়ে সামালিয়ান, তারপরেও আমারে দেখিয়া কিছু কিছু আমারে কইরা, "তোমার ইউটিউব চ্যানেল আছে?" আমারে ইংলিশে বেটিয়ে কর, তে আমি কইছি, "ইয়েস, আছে।" তো কইরা, "প্লিজ আমার ভিডিওটা করো, আমার কিতা শপর।" আর বেটির মেয়েরও একটা ইউটিউব চ্যানেল আছে, তো ওগুলা আমারে একটু কইলা। তো শপিং করলাম, এখানে স্কার্ফ কিছু লইছিলাম আমার মেয়ের লাগি। আর এই তো শপ, এই তো আলমেনারর একদম অপোজিট, এই প্লাজার ভিতরেই ঢুকলে আপনারা ওই বুরকার শপাইন পাইবা। এখানে খুব রিজনেবল প্রাইসর বুরকা, আবেয়া, স্কার্ফ, হিজাব সবতাউ পাইবা এখানে। তো এখন আমরা বারোই গেছি, বার চাইরাম, যাইমুগি। শপিং করার পরে ঘরো আইলাম, ঘরো আইয়া ভাত উত খাইয়া এখন খুব বিকালবেলা যাইরাম আমার আফুরে লইয়া আর একজনর ঘরো ঈদর ফাখানিত। তো তাইন বাংলাদেশ থাকি আইছইন ফার্স্ট টাইম, গিয়া দেখিলাইমু। আর বার্মিংহাম আসার পরে কুনুদিনও আটিয়া বারইছি না, গাড়ি বারইছি। আজকে আটিয়া বারইরাম, গাড়ি থওয়ার জাগার এত প্রবলেম। আমার বনির রাস্তাত গাড়ি থওয়া যায় না, গাড়িটা বার করি লইলেও শেষ, আর তুমি স্পেস পাইতায় না, চাইর পাঁচ রাস্তা দূরই গিয়া থইতে অইবায়। তো এর লাগি এখন আটিয়া যাইরাম। ওই ওখানে কতটা পার্কিং দেখালাইরা, কত সুন্দর লাগের। আটতে আটতে একটা প্রাইমারি স্কুলর কান্দাত আইলাম। আর এই স্কুলটা আমার আফুর ঘরর একদম পাশেই, আমার বইন পুতাইন্তর প্রাইমারি স্কুল। তো এখন এই স্কুলর মাঝে আমার বইন পুতাইনও আইছইন, এখন তারার ছেলেও আইরা ওই স্কুলো। এত বড় একটা স্কুল, এই সাইডে দিয়ে আরো আছে, দেখা যার না। আমি গেটর বারা, আমার আফু গিয়া আছইন আমারে ফালাইয়া, তো আমিও যাই। আমারে গিয়া পাইতা নায় তুকাইয়া। বিরাট বড় একটা প্রাইমারি স্কুল। ও বিল্ডার, ঈদর বেড়ানিত আইও, বিল্ডারি কাজ নি। মাটির পিঞ্জিরা মাঝে something হো গয়া রে, কান্দে। এই বাথরুম, আস্তা বাথরুম 2-3 মাস আগে তাইন কইরা দিছইন নতুন, তো কিছু কাজ রইয়া গেছিল, এখানে সাইডেদি সিলিকন লাগাইবার বাকি রইছিল, ওই একটা কাবার্ড এখন লাগাইছইন, ওইটা লাগানির বাকি রইয়া গেছিল। এরপরে ওই মিররটা লাগাইবার বাকি রইয়া গেছিল, তো এখন লাগাইছইন। আর মেবি ওই সিঙ্কর তলে আরো কিছু কাজ রইছে, ওটাও এখন পুরো শেষ করছে। পুরো কাজ সিঙ্কর তলে বাম্বাকলা। আর এই তো শাওয়ার, এগুলা নতুন লাগাইছিলা। বেসিক্যালি আস্তা বাথরুম তাইন নয়া কইরা লাগাইছইন। এখন তো এই আমার বাংলায় তো লগে। আমার ভাইসাব, আমার আফা, তোমার ভাইসাব। ওকে, আমার আফায় তোমরা হেল্প করছইন। ফ্লোরর ক্রেডিট অইয়ে আমার নেফিউ তারা পাইবো, খালি তুমি একলা নায়। আমার পেট সুন্দর লাগে নি? আইয়া। আমি ভিডিওর মাঝে তোমার পেটর চিন্তা তুমি কররায়। মাটির পিঞ্জিরা মাঝে। তো ঈদর বেড়ানিত আইয়া বুঝাই নৌতানি। কি? ওটা? জি, জি, জি। আচ্ছা, ওয়ালর মাঝে নতুন রং দিছইন আমার বইন ফুতাইন্তে, তারা দিছইন, তাইন থইয়া গেছলা গি। আর এই লাইটটাও আমার এক বইন ফুতে লাগাইছে, তাইন ইটা আর করছইন না। আর সবটা তাইন করছইন, দরজা আর একজনর তানে লাগাইয়া লওয়ানি অইছে, পেইন্ট দিছইন মেবি আমার আফায়। ও আমার বইন ফুতে, আমি জানলাম না শিওর। তো আজকে এই পর্যন্ত, দেখা অইবো নেক্সট ভিডিওতে। আমি আরও কিছু বার্মিংহামর শপিং বাকি রইয়া গেছে এগুলা। তো আজকে এই পর্যন্ত, ভালা থাকুক্কা, সুস্থ থাকুক্কা, দেখা অইবো নেক্সট ভিডিওতে। আসসালামু আলাইকুম, আল্লাহ হাফেজ, ঈদ মুবারক।